Hei kaikille! Isaan Finland tässä näin. Tässä videossa on meidän keväinen päiväsuunnitelma. Tervetuloa mukaan Isaan Finland -kanavalle ja subscribe meidän kanavaan. สวัสดีจ้าพี่น้อง มื้อนี้เช้านี้สาวอีสานก็สิพามาเบิ่งวิธีการปลูกมันฝรั่ง สิเตรียมปลูกมันฝรั่งเนาะจ้า อันนี้ก็คือแปลงที่ว่าเฮาสิปลูกมันฝรั่ง ก็ได้ใช้รถเนาะจ้า แต่ว่าก็นี่ก็ละก็งานหลังจากที่ว่าหิมะ No niin, elikkä tässä päiväsuunnitelmassa on tarkoitus ensin aamulla istuttaa perunaa ja sitten ennen sitä on tässä tarkoitus levittää lehmänlantaa kasvimaalle, peruna- ja mansikkamaalle. Tule pois sieltä, poika tottelee. ใส่ปุ๋ย Se lentää sun silmille, kuule. พี่น้อง เอาขี้ม้าบอก ขี้ม้า อุจจาระม้า กักกะเลมา กักกะเลมา ภาษาฟินแลนด์เนาะจะว่ากักกะ ว่าซั่น เอ้ย เป็นอยากหัว เดี๋ยวจ้า นี่รถเพิ่นกำลังสิเอามาให้ คือบ้านเฮาล่ะจะใส่ปุ๋ย เพราะว่าสาวอีสานเฮ็ดออร์แกนิกเด้อจ้า เฮ็ดลัวโมฟาร์ม ลัวโมฟาร์มหมู่เฮาก็สิมีมันฝรั่ง มีถั่ว แล้วก็มีผักทุกชนิด แล้วก็บ่ถึงกับทุกชนิดดอกจ้า แล้วก็มีต้นหอม แล้วก็ฟาร์มสตรอเบอรี่นำเด้อจ้า พวกเฮาก็สิส่งห้าง Joo, ja kuten kaikki varmaan tietää, ei voida käyttää teollisia lannoitteita, vaan luomulannoitteita, ja tässä on lehmän kakkaa levitetään, ja siitäkin täytyy tehdä erillinen selvitys, miten paljon kakkaa on levitetty tietylle alueelle ja mistä se on peräisin. ลูกชายม่วนหลาย เพิ่นหัวเราะ รถทุ่งอุจจาระออกมา แปดตีกัน ลาวหัวเราะ ก็ใส่ อันนี้ก็สิเป็นแปลงที่ว่าทดลองอันนี้นะจ๊ะ นี่แปลงใหม่ เพราะว่าสาวอีสานสิลงจากภาพที่ว่าต้นคลิปนั่นจ้ะ สิปลูกมันฝรั่งปลอดสารพิษ มันฝรั่งเฮาแปลงนี่สิลง Joo, tälle alueelle tosiaan tulee perunaa ja kahden lajikkeen mansikkaa, faittia ja polkaa. Ja seuraavana kesänä ne sitten antaa vasta varsinaisen hyvän sadon. Ja tämä kestää aikansa, se myllätään sitten tuo kakka vielä tuonne mullan sisään. จ้า แล้วก็เพิ่นสิลงอุจจาระอันนี้แล้ว แล้วก็สิมาไถนู่นจ้า หมาเลยตา น้องหมา อันนี้ก็สิเป็นฟาร์มสตรอเบอรี่เด้อจ้า แต่หิมะมันละลายหมด แต่ว่าเฮาก็ยังบ่ทันได้ทำความสะอาดมัน สตรอเบอรี่พู้นยาวไปฮอด Tää on komea ilma tänään. Ja lumethan ne häviää tänä kesänä ja keväänä ja ovat varmaan jo lähteneetkin, että hyvissä ajoin päästään maatöihin. Mutta parempi valmistautua hyvissä ajoin, että kaikki on valmista ja suunnitella ennen kaikkea kaikki hyvin. อาจสิมีกลิ่นเหม็นหาอยู่ หาอยู่ว่าหางเนาะ เหม็นกุบทีบแล้วจ้ะบาดนี้ เหม็นกัก เหม็นขี้ ขอโทษนะจ๊ะ เว้าบ่ม่วน มันเว้า มันก็เหม็นอีหลีพี่น้อง เหม็นคักเหม็นแน่ เดี๋ยวสาวอีสานก็สิยืนถ่ายให้เบิ่งจักแป๊บหนึ่งเนาะจ้ะ แบบนี้ล่ะ เดี๋ยวก็สิพากัน จากเสร็จนี่แล้วก็สิพากันไปลงหนองลงน้ำ Ja tällä videolla หนุ่ม Finland, บ่าว Finland, บ่าวพูดไทย ไทย ลูกชายเพิ่นเรียนมา เดี๋ยวก็พากันนี่ล่ะ หิมะมันละลายแล้ว มันก็สิ นี่ก็สิ อยู่ไสก็สิเริ่มปลูก อยู่ฟินแลนด์ แต่ว่าสาวอีสานอยู่ซาวอลินนา อยู่ทางภาคตะวันออก ทางเมืองของประเทศฟินแลนด์นะจ๊ะ ซาวอลินนา Ja meidän luomutilan nimi on Eastern Savo Organic, elikkä luomutila suomeksi sanottuna. ก็ สิเสร็จแล้วล่ะ เดี๋ยวมันก็ จากนั้นเดี๋ยวเฮาก็สิ อันนี้จ้า เดี๋ยว Ja sitten kun on nuo lannoitustyöt tehty, sitten lähdetään verkon laskuun, lähdetään ja otetaan iltapäivä rennommin. Siinä on Bun Böhm ja Nop ja Alexander. คันอันพี่ชายกับลูกชายลาวเนาะจ้ะ Ja tarkoitus on, että kaloja tulee, kun verkot koetaan. ปลาโตใหญ่ใหญ่มื้อนี้พี่น้อง อันอ้ายลาวก็ตื่นเต้น อันพุ้นน่ะ ปลามื้อนี้ก็โตใหญ่ ปลาหลายอีหลีจ้ะ อยู่ฟินแลนด์ อันนี้เพิ่นก็สิเป็นใส่ เพิ่นใส่ดางไว้นำตอนแลง Ja verkot varmaan antaa tulevana keväänä ja reissulla taas hyvin kalaa. เนี่ยจ้ะ กง Ja verkoista kanssa. เดี๋ยวซับสไครบ์อีสานฟินแลนด์นะจ้าเด้อ Joo, muistakaahan tilata kanavamme Isaan Finland. เดี๋ยวคลิปหน้าเฮาสิลงฟาร์มมันสตรอเบอรี่ให้เบิ่ง บ๊ายบาย